Κατευθυνόμαστε στην πόλη Σόποτ, που βρίσκεται μόλις 2 χιλιόμετρα δυτικά του Κάρλοβο. Με 9.000 κατοίκους, το Σόποτ φωλιάζει κάτω από τις απότομες νότιες πλαγιές του κεντρικού έμμου ή Στάρα Πλάνινα. Πόλη με ανθυρή παράδοση στη βιοτεχνία και στο εμπόριο, ονομαζόταν και Χρυσό Σόποτ κατά την περίοδο της βουλγαρικής εθνικής αναγέννησης. Γνωστό και ως γενέτειρα του διασημότερου βούλγαρου μυθιστοριογράφου Ιβάν Βάζοφ, το Σόποτ άφησε σημαντικό αποτύπωμα στα γράμματα και στις τέχνες της Βουλγαρίας. Το Σόποτ είναι ιδιαίτερα περήφανο για τον πατριάρχη της βουλγαρικής λογοτεχνίας Ιβάν Βάζοφ, που γεννήθηκε εδώ το 1850. Αν και γιος παντοπόλη, ο Βάζοφ δεν έδειξε κανένα ενδιαφέρον για το εμπόριο, αλλά βυθίστηκε στη λογοτεχνία. Συμμετείχε στην επαναστατική δράση κατά των Οθωμανών, εξορίστηκε 2 φορές και τελικά εξελίχθηκε σε ποιητή, θεατρικό συγγραφέα και στον μεγαλύτερο μυθιστοριογράφο της Βουλγαρίας. Το 1917 προτάθηκε μάλιστα για το Νόμπελ Λογοτεχνίας. Σήμερα, το Εθνικό Θέατρο στη Σόφια και η Εθνική Βιβλιοθήκη στη Φιλιππούπολη φέρουν τιμητικά το όνομά του. Στο γειτονικό μας κήπο οι πασχαλιές μοσχοβόλησαν. Ο νους μακριά ταξίδεψε και η καρδιά μου πόνεσε. Στην ανθισμένη νιώτη γύρισε, γλυκιά νοσταλγία με κυρίεψε. Η ψυχή μου πλημμύρισε απ' τη ζωή στα αρώματα, έγραφε σε ένα ποίημά του ο Βάζοφ. Σε μια Βουλγαρία που γυράσκει και φθήνει δημογραφικά και οι νέοι λιγοστεύουν, η νοσταλγία των νιάτων του Βάζοφ έχει και επίκαιρους συμβολισμούς. Το Σόποτ είναι μια παλιά πόλη με πολλά διατηρητέα σπίτια από την εποχή της βουλγαρικής παλιγγενεσίας. Επισκεπτόμαστε το Σωματείο Χειροτεχνών Σοπότσκι Εσνάφ, που σημαίνει συντεχνία του Σόποτ. Στεγάζεται σε ένα παλιό οίκημα ηλικίας 140 ετών, που υπήρξε η οικία του Ιβάν Ζαγκουμπάνσκι. Αυτό το αυθεντικό σπίτι, εκτός από εργαστήρια, φιλοξενεί και εθνογραφικές εκθέσεις. Οι επισκέπτες μπορούν έτσι να μάθουν όχι μόνο για τις χειροτεχνίες, αλλά και για το πώς ζούσαν οι άνθρωποι στα τέλη του 19ου αιώνα. Ήταν μια εποχή που το Σόποτ ήταν ένα μεγάλο εργαστήριο χειροτεχνίας, ξυλογλυπτικής, επεξεργασίας δέρματος και κοσμηματοποιίας. Κάποιες από αυτές τις παραδοσιακές τέχνες συνεχίζουν και ασκούνται σε αυτά τα εργαστήρια που γεφύρωναν την Ανατολή με τη Δύση, όπως μας λέει ο Ευγένι Ντίμοφ. В България има дълбоки традиции в дърворезбата, в бижутерството, които са развити още в Османската империя. И съответно тези традиции по някакъв начин навлизат и в нашия занаят. България е между 2 свята – западния и източния. Тази комбинация до голяма степен е оформила работата на нашите майстори, защото хем е нещо източно, но не толкова. Хем е западно, но не съвсем. То си е точно чисто нашо в много от случаите. Σε αυτά τα εργαστήρια, μια παραδοσιακή τέχνη με εθνική και ιστορική αξία, όπως η χαρακτική, μεταλαμπαδεύεται σε νέους ανθρώπους, αλλά και σε ηλικιωμένους. Οι μαθητευόμενοι διδάσκονται δωρεάν τα μυστικά και τη δημιουργική χαρά της τέχνης, χάρη στην ευγενική προσφορά του έμπειρου Ευγένη. Значи, съвсем леко драскаш, за да го видиш. С децата всичко почна случайно и на шега.
По-скоро гледаме да се забавляваме, защото ако няма забавление, няма смисъл да правим каквото и да било. Заниманията на децата, освен класическата дърворезба и занимание по металогравюра, което смея да твърдя, че само тук се прави. А освен това, минаваме вече и на най-съвременни методи на гравюра, което е уникално за страната, може и да се каже и за полуострова. Доста трудно ни става вече, защото ние трябва да се съревноваваме с индустрията, което не е толкова лошо, това реално ни развива. Но винаги ще има хора, които да желаят нещо, което е направено с двете ръце на някой майстор. Индустрията може да има красота и прецизност, но тя е студена и бездушна. Нашата красота, дори нашите грешки, понякога придават душа и нещо, което индустрията не може да постигне, поне за сега. Ще видим изкуственият интелект как ще се представи, но за сега тук нашия занаят печели. Грешките са нещо много човешко. Грешките са нещо лошо, но и грешките са нещо прекрасно. Развитието е изтъкано от грешки. Така, значи това, което обясних одеве, е, че нашия занаят обединява поне 3 основни занаята, което е дърворезбата, металните инкрустации и металогравюрата. Това е една серия от остриета. Бих казал, че това е традиционна сопотска форма. Това е едно украшение, едно колие, което много лесно може да стане на нож. Може да се намери, да речеме, този орнамент, акантовия, той е възникнал още в древността. Има го по капителите на гръцките храмове, тракийските храмове. Ножа е много важно нещо за човешката цивилизация. Първото нещо, което е почнало да отличава човек от животните, това е ножа. В началото е бил каменен, после, разбира се, става по-модерен. Включително и сега човешката цивилизация би била невъзможна без нож. Винаги трябва нещо да се отреже, да се разкрои. Това е в бита и в индустрията. Стругарския нож, индустриалните ножове. Именно за това хората си имат страст специално към ножовете. Но невъзможно е да съществува цивилизацията без нож. А тази кърфица е за спомен на вашия тим и вашата телевизия. Малък спомен за нашата страна и нашия град. Στο άλλο οίκημα του εθνογραφικού συγκροτήματος αναπαριστάται ένα αστικό σπίτι του τέλους του 19ου και των αρχών του 20ου αιώνα. Σε αυτό το παλιό αστικό στυλ του Σόποτ είναι εμφανείς οι δυτικές επιρροές παράλληλα με τις βαλκανικές και τις οθωμανικές. Εδώ μπορείτε να δείτε πώς ζούσαν οι αστεί εκείνης της εποχής, να ντυθείτε με παραδοσιακές φορεσιές και να πιείτε καφέ στη Χόβολη, όπως μας λέει η Веселина Боскова. Когато говорим за Сопот и за 19 век, говорим за един богат занаятчийски, просветен, културен център, то тук вече може да видите как тези заможни, възрожденски градски семейства следват европейската мода, както като облекло, като мебелировка, така и като нрави.